우와. 진짜?
個天都清啲嘅。今次就講得耐啲嘅，揸住個。啊，no，佢就揸車啲啊！係咪啊？係啊。啊？仲要3個字啊！我12點半翻工啦。口水。鬧多啲紅酒出嚟。影啊！係啦係啦，就咁影係啦，係啦。紅酒冰啊影呢個你啊嚇，影呢個燒呢個面係燒賣，睇唔到，誒有魚蛋。我有睇到魚蛋。睇到魚蛋。我飲記得，我話你飲記得，咁啊話俾人聽。你有細杯有茶，係啊，我記得有細杯咯。我條筋係抹咗手啊！要交功課啊嘛！唔記俾。會唔會撈爛啲線啊？唔緊要啊。OK 啦，唔好落咁多啦。唔搞啊！而家搞啦。
食唔走啦，而家夜㗎啦，唔使用夜翻，聽日又仲有份。係喎，佢究竟有揾咗你未？同我哋啊嘛，我瞓得。揾條繩綁住條頸，唔見唔會驚啊！玩㗎嘛，送嗰啲。哇！離遠睇到咁細細嘅咋啲車仔嚇，啊離遠睇嗱，隔離嗰行啊又唔識。好早嚟㗎啦，依家點咗幾年啦，點翻快啲。係啊，好啦，一陣間你就落到去買嗰隻波鞋咪得咯，係咪啊？呢啲香港嘅特色嚟㗎，小食㗎，炸嘅嘢。好香啊！呢70幾定60？呢啲係泰國嗰啲馬來西亞嘅嗰個做好或者叫做台灣粉啊，因為冇我呢咁。好啦，買電產啊！都有。新嘅時放產食唔食啊？號位都可以參加嘅。你搭火車咩地鐵搭火車？火車，攞湯係嘛？佢講俾我碗咩啊？咩酒咪冇嘢食咯，酒啊。
又去長洲，又去呢個邊度？你我哋影下花園街。这是啥呀？这不是啥？荷兰猪。呢條咧。乜認埋個蛋撻啊？你嗰度特別用呢個收得嚟嘅話咧，啫，梗唔去啦。
影晒呢扎就得啦。哦。好正㗎，行咗落去睇下。夠晒話下你一隻龍舟咁。我唔知道兜咗呢度，佢去咗嗰度酒樓喎。好近啫，哦，好你唔靚。識訂啊嘛？嗱，隻龍舟就咁啦，咁人坐喺度。好啊，就咁綁。機場呢啲咧，你哋有部車揸，你唔方便，揾車位都揾到你車。哦，真係。有幾個海灘嘅。香港地幾周，有啲人就咁搭㗎啦。跟住啊，有海鮮賣㗎。哦。喺碼頭。我睇到啲船啊。有啲艇仔。俾佢㗎，因為我哋接行人嚟㗎，俾佢。西貢碼頭咧，啲艇仔就去。
條咩魚嚟㗎？邊條啊？嗰條咁大嗰條，邊條先？最大嗰條啊！嗰條好粗嗰條定係一條條好長嗰條？嗰度有人賣魚啊！嗰啲嘅。嗱，你睇到有大嘅嚟啊，中星幾多賣啊？幾多錢嘅？睇到。咁你揸緊呢個電話咪知咯，佢又唔會玩㗎啦。我夾呢只先，冇啲汁浸住。你驚辣？係。咁咪總之叫佢少辣啦，唔緊要落去啊。唔使啊，少少。咦，嗰咩醬嚟㗎？一係就去咗先算。佢前問我點嚟，跟住話搭沙田火車站咯，跟住之後點？我話行咯。
飛機完成補充。So wonderful. Star could never shine as bright as you. Even the dark days still see light. Even the birds still sing at night. Every word just comes out right when I'm with you, with you. I feel so lucky I met you, and I still can't believe that I get to see those eyes for more than tonight. Swear you must have fell from the sky, and I feel so lucky I met you. It's not logical, the way I feel when you walk in the room. When you walk in the room, it's not optional. How gravity